안녕하세요. 한동화의 지압신공입니다. 요즘 비염 환자들이 많습니다. 오늘은 비염 환자들의 고통스러운 증상인 콧물, 재채기, 코막힘 등의 효과적인 혈자리를 소개해 드리겠습니다. 바로 열결혈, 영양혈, 상성혈, 삼총사입니다. 먼저 열결혈은 손목 안쪽에서 팔뚝 쪽에 있는 혈자리로 가장 쉽게 잡는 방법은 손을 깍지 끼듯이 잡았을 때 검지 손가락 끝, 이 끝나는 부위가 바로 열결혈이 되겠습니다. 이 열결혈은 비염이나 축농증, 만성 기침 등 호흡기 질환에 아주 흔하게 사용하는 자리입니다. 동인으로 보면 손목 안쪽에 바로 이 부위가 열결혈이 되겠습니다. 지압을 하는 방법은 손에 이렇게 깍지 껴서 이 끝나는 부위, 이 지점을 손목을 바깥쪽에서 감싸고 엄지 손가락으로 이런 식으로 지압을 하면 됩니다. 그리고 영향열은 콧볼 양쪽으로 약 1cm 정도 떨어져 있습니다. 영향이라는 한자어는 향기를 맞이한다는 뜻으로 코가 막혀서 냄새를 맡지 못할 때 아주 효과가 좋습니다. 특히 비염이나 축농증에 의한 코막힘의 특효일입니다. 제 코로 보면 이 부위가 바로 영향열이 되겠고, 동인으로 보면 이 부위가 바로 영향열이 되겠습니다. 지압을 하는 방법은 양손의 검지손가락 끝으로 동시에 지긋하게 눌러서 자극을 주면 됩니다. 그리고 세 번째, 상성혈은 얼굴 중선상에 위치한 혈자리로 이마 헤어라인에서 2에서 3cm 정도 올라간 곳에 위치하고 있습니다. 바로 이 자리가 상성혈이 되겠습니다. 상성혈은 코와 연결된 혈자리로 비염이나 축농증에 의한 콧물이나 코막힘 등 재반 코질환에 광범위하게 사용됩니다. 동인으로 보면 바로 이 자리가 상성혈이 되겠습니다. 지압을 하는 방법은 엄지손가락을 이렇게 구부려서 지긋하게 눌러주면 됩니다. 참 쉽죠? 이 상성열은 특히 영향열과 함께 자극을 주면 코막힘이 바로 해결되는 경우가 많습니다. 또 하나, 재채기가 나올 때 그 어디에도 없는 특급 비방을 알려드리겠습니다. 영화관이나 도서관, 또 회의 중에 갑자기 재채기가 나올 때가 있습니다. 참을 수 없는 재채기를 일시적으로 멈추는 자극점이 있습니다. 바로 윗입술입니다. 갑자기 재채기가 나려고 할 때 아래 치아로 윗입술을 아프도록 깨물면 재채기가 일시적으로 진정됩니다. 그 이유는 윗입술과 코와 연결된 신경 때문인데요. 저도 방송 중에 간혹 사용하는 아주 효과적인 방법입니다. 이렇게 하면 됩니다. 약간 아픈 자극이 있을 정도로 깨물어 줍니다. 모습이 우스꽝스럽기 때문에 다른 사람들 앞이라면 이렇게 손을 가리고 하면 좋겠습니다. 한동화의 지압신공, 비염 잡는 혈자리 삼총사, 이 혈자리를 이용해서 건강한 겨울을 보내시기 바랍니다. 감사합니다.